މާލެ ސިޓީ ކައުންސިލަށް ޤާނޫނު މަތިކޮށްފައިވާ ޒިންމާ އަދާނުކޮށް، ދައުލަތުގެ މުއައްސަސާތަކަށް ފާޑުކިޔުމަކީ އަދި އެންމެ ރަނގަޅަށް ޒިންމާ އަދާކުރުމެއް ނޫން. ނަމަވެސް، ރައްޔިތުންގެ ކަންކަން ބެލެހެއްޓިފާނުވާއިރު، ދައުލަތުގެ އެހެނިހެން އިދާރާތަކުން ރައްޔިތުންނަށް ދެމުންދާ ޚިދުމަތްތަކަށް ހުރަސްއަޅާ ހުއްޓުވަން މަސައްކަތްކުރާކަން ވަނީ ފާހަގަކުރެވިފަ. މާލޭގެ ރައްޔިތުންނަށްޓަކާ ސަރުކާރުން ކިތަންމެ ރަނގަޅު ކަމެއް ކޮށްދެއްވި ނަމަވެސް، އެއީ ގޯސް ކަމެއް ކަމަށް ދެއްކުމަށް މާލެ ސިޓީ ކައުންސިލުން ތަކުރާރުކޮށް މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. މާލެ ތެރޭގަ ކުނި ގިނަވެގެން ކަމަށް ބުނެ ސިޓީ ކައުންސިލުން ގަރާރުތައް ފާސްކުރަމުންދާއިރު، މާލެ ސާފުކުރުމުގެ މަސައްކަތް ސިޓީ ކައުންސިލުގެ ދަށުން ކުރިއަށް ގެންދިޔަ ދުވަސްވަރު، މާލޭގެ މަގުތަކުގަ ކުނިތައް ގިނަވެ، މަގުތަކުގަ ފެންބޮޑުވެ، ހިނގާ ބިގާވެ އުޅުމަށް ދަތިވިއިރު ސިޓީ ކައުންސިލު ކޮބައިތޯ؟ މާލޭގެ މަގުތަކުގަ ކުނި ގިނަވެގެން މިހާރު ކުނިވަސް ދުވާ ކަމަށް ބުނެ، މީސް މީޑިއާގަ މޭޔަރު ޝިފާ ވާހަކަ ދައްކަމުން ގެންދާއިރު، މާލެ ސާފުކޮށް ބެލެހެއްޓުން މާލެ ސިޓީ ކައުންސިލާ މަތިކޮށްފައިވާ ދުވަސްވަރު މޭޔަރުގެ ނޭފަތުގެ ވަސްކަށިގަނޑު ނެތީތޯ މިއަދު ސުވާލު އުފެދޭ. މާލެ ސިޓީ ކައުންސިލާ މަތިކުރެވިފައިވާ ޒިންމާ އަދާ ނުކުރުމުން، ރައްޔިތުންނަށް ދޭންޖެހޭ ޚިދުމަތްތައް ނުދެވި، ރައްޔިތުން ޝަކުވާ ކުރަމުން ދިއުމާ ގުޅިގެން، އެ ކައުންސިލުގެ ގިނަ ޒިންމާތަކެއް ހައުސިން މިނިސްޓްރީގެ ދަށަށް ބަދަލުކޮށް، ވިހާ މަރުވާ ބަލަހައްޓަން ހަވާލު ކުރުމުން އެކަންކަން ބެލެހެއްޓުމުގެ ބަދަލުގަ، ސިޓީ ކައުންސިލުން މިހާރު ގެންދަނީ ހަމައެކަނި ގަރާރުތައް ފާސްކޮށް، ރައްޔިތުންގެ ހިތުގަ ސަރުކާރާ މެދު ނަފްރަތު އުފެއްދުމުގެ މަސައްކަތް ކުރަމުން. މޭޔަރުގެ މަގާމްގަ ހުންނެވި ޝިފާޔަކީ ހަވާލުކުރެވިފައިވާ މަސްއޫލިއްޔަތު އަދާކުރުމަށްވުރެ އެހެން މީހުންގެ ކުށްތައް ދައްކާ މީހެއްކަން ފާހަގަކޮށްލެވޭ. ގައުމު ހަލަބޮލިކޮށްލުމަށް ހިންގާ ހަރަކާތްތަކުގެ ކުރީ ސަފުގަ ހުންނަ ޝިފާ ގަބޫލުކުރާ ގޮތުގަ، މާލެ ސިޓީ ކައުންސިލް ފިޔަވާ އެހެން އެއްވެސް އިދާރާއަކުން ހަވާލުކުރެވިފައިވާ މަސްއޫލިއްޔަތު އަދާކުރާ ކަމަކަށް ނުވޭ. ދައުލަތުން ބޮޑު މުސާރަ ނަގައިގެން ދެއިރު ދެދަޅައަށް ގަރާރު ފާސް ކުރުމުން އެއީ އަދި ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމާ ޒިންމާ އަދާކުރުން ކަމަކަށް ނުވާނެ. މާލެ ސިޓީ ކައުންސިލުގެ ދަށުން މީގެ ކުރިން ބަލަހައްޓަމުން ގެންދިޔަ ޒިންމާތައް ސަރުކާރުގެ އެކި އިދާރާތަކަށް ބަދަލުކޮށްފައިވަނީ ސިޓީ ކައުންސިލުން ޒިންމާ އަދާނުކުރުމުން. އަދި އޭރު މާލޭގެ މަގުތަކާ ހުސްބިންތަކުގަ ކުނިތައް ގިނަވެ، ރައްޔިތުންނަށް ދަތިތަކާ ކުރިމަތިލާން ޖެހުނުއިރު، މިއަދު ވަނީ އެފަދަ ތަންތަން ހިތް އުފާކުރުމަށް ޕާކުތަކަށް ބަދަލުކޮށް، މާލެ ސާފުކުރުމުގެ މަސައްކަތް ވެމްކޯއާ ހަވާލުކޮށްފަ. އެހެންކަމުން ތިމާމެންނަށް ނުވި ކަމެއް އެހެން ބަޔަކު ކޮށްގެން، ރައްޔިތުންނަށް ކުރިން ދިމާވެފައި ދަތިތަކަށް ހައްލު ހޯދަވައި ދެއްވުމަކީ، ސިޓީ ކައުންސިލުން ލަދުވެތިވާންޖެހޭ ފަދަ ކަމެއް ކަމަށް މާލޭގަ ދިރިއުޅޭ ބައެއް ފަރާތްތަކުން ދަނީ ބުނަމުން.